บ่ได้กินเมินแล้วเมนูนี้นา มีโอกาสจัดเลยนะครับ ห่อนึ่งโครงไก่ บอกเลยว่าลำเหมาะขนาด สวัสดีครับพ่อแม่พี่น้อง นี่ผมจะพาพี่พาน้องตื่นเช้าๆ มาเยียะกับข้าวลำๆ กันก่อนเลยนะครับ วันนี้ผมก็มีโอกาสได้ไปไฮฟู้ดมานะครับ ได้โครงไก่ติดตูดมา บอกเลยว่าเหมาะขนาดมาเยียะห่อนึ่งไก่แบบนี้ หลังจากนั้นก็ได้วัตถุดิบหลายๆ อย่างมาเรียบร้อย ไปเข้าห้องครัวกันก่อนเลยนะครับ ผักเอาไม้หลายๆ อย่างมาล้างทำความสะอาดกันก่อน จื้อว่าห่อนึ่งนี่นาจะขาดหมากแข้ง มะเขือ หัวฝักยาวบ่ได้เลยนะครับ วันที่ผมเยียะห่อนึ่งไก่เนี่ยนะ ผมเสียดายขนาดเลยครับ บ่มีใบขี้เถ้า ขี้เถ้าคือใบอะหยังมันก่อครับ หรือใบยอนะครับเนาะ ภาษากลางเขาฮ้องใบยอ ถ้ามีใบยอมาเยียะห่อนึ่งนี่นาอย่างเหมาะเลยนะครับ เดี๋ยวมีโอกาสนี่ผมก็จะลองปลูกเหมือนกัน พอดีว่าผมได้เม็ดได้ลูกมันมานะครับ ผมก็อยากจะลองเพาะดูนะครับว่ามันจะออกหรือเปล่า ฉะนั้นเอาโครงไก่มาล้างทำความสะอาดกันก่อนเลยนะครับ ไก่นี่นะมีทั้งตูด มีทั้งหนัง มีทั้งมันเลยนะครับ เดี๋ยวผมจะแจ้เอาหนังนี่ไปคั่วกับน้ำมันกันก่อน เลยว่าสูตรนี่เหมาะขนาด หลังจากนั้นผมจะเทแป้งมันและน้ำส้มสายชูลงไปเลยนะครับ สิ่งสองอย่างนี้นะล้างเมือกล้างคาวได้ดีเลย โครงไก่แบบนี้มาเยียะห่อนึ่งก็ลำเหมือนกันนะครับ ต้องจำเป็นว่าไก่เมียงไก่นั่นไก่นี่นะครับ โครงไก่นี่เยียะได้หมดนะครับเนาะ ถ้าเฮามาจากล้างเมือกล้างคาวเสร็จเรียบร้อย ผมก็จะล้างน้ำเปล่าประมาณสักสองสามน้ำเลยครับ จนน้ำให้มันใสๆ แบบนี้เลย จากนั้นจะมาหั่นผักหั่นไม้ที่เฮาเตรียมไว้กันก่อนเลยนะครับ แรกนี่ผมหั่นนี่ก็เป็นหัวฝักยาวนะครับเนาะ ตามด้วยมะเขือ เขือนี่จะใส่เป็นมะเขือหยังก็ได้นะครับ แล้วแต่เฮาชอบเฮามักนะครับเนาะ เป็นมะเขือลายมะเขือขาวนี่ก็สุดยอดเหมือนกัน ไก่ได้มาวันนี้ผมได้มาประมาณ 40 บาทนะครับ ประมาณหกโครง บอกเลยว่าถูกขนาดเลยนะครับ อาจจะกินโครงไก่กินปลาอย่างนั้นนะครับเนาะ ราคามันถูกดี จีนราคาหมูนี่นะบอกเลยว่าแพงขนาด จากนั้นก็เด็ดมะเขือเตรียมลูกโดดไว้เลยนะครับ นี่มากกมาสับโครงไก่กันก่อน อันนี้นะผมก็จะแยกไว้นะครับ ไปคั่วกับน้ำพริกบอกเลยว่าหอมโซะขนาด ถ้ามีโอกาสนี่ก็ลองเยียะห่อเด้อ สูตรนี่นะลำขนาดเลยนะครับ ได้จุนะครับนะ อู้แต๊ๆ นะครับ ความลำนี่ยืนหนึ่งแต๊ๆ เลยนะครับ ผมชอบมันแบบนี้ดี เป็นตูดแถมกำหนึ่งนะ สุดยอดตอนนั้นเลยนะครับ ไก่ส่วนนี้บอกเลยว่าลำขนาด มันจะมีคล้ายๆ ตับติดโครงของมันด้วยนะครับ บอกเลยว่าเข้มข้นนัวขนาดเลยนะครับ อย่างลำ จากนั้นกกสับไก่เรียบร้อย น้ำพริกกันก่อนว่ามีอะหยังใจ้ มีข่า จะไคร้ หอมขาว หอมแดง ขาดบ่ได้ก็คือหมากแคนนะครับ พริกนี่ก็ไปจี่ไปคั่วโตย จากตำน้ำพริกแล้วเรียบร้อยใส่ปลาฮ้าลงไปเลยนะครับ จากใส่ปลาฮ้าลงไปเรียบร้อยก็ตำให้มันแหลวเลย หลังจากนั้นเปิดไฟตั้งกระทะ เอามันที่ของเฮาที่แยกไว้ตะกี้ลงไปผัดเลยนะครับ ผัดเจียวให้มันหอมๆ ให้มันน้ำมันมันออกแบบนี้เลย จากนั้นจะใส่น้ำพริกแกงที่เฮาตำตะกี้ลงไปผัดไปจาวเลยนะครับ น้ำพริกมันผัดมันจาวได้หอมได้ตี้เรียบร้อย จะใส่โครงไก่ลงไป จากใส่โครงไก่ลงไปเรียบร้อยก็คลุกเคล้าให้มันเข้ากันประมาณนี้เลยนะครับ แล้วสูตรนี่เหมาะขนาด มันหอมเหมาะขนาดเลยเด้อ ลองไปเยียะไปแป๋งห่อนะครับ หลังจากนั้นก็ใส่น้ำล้างครกขาดบ่ได้เลยครับ น้ำล้างครกนี่นะความลำมันอยู่ตี้เนี่ย หลังจากใส่น้ำล้างครกลงไปเรียบร้อยก็คนซ้ายคนขวาให้มันเข้ากันก่อนเลยนะครับ เฮาแกงนี่นะเฮาจะบ่แกงบ่เมินนะครับ เพราะโครงไก่มันสุกง่ายอยู่แล้ว จากนั้นก็มาปรุงรสชาติตามใจชอบกันก่อนเลยครับ ว่ามีหยังใจ้ เกลือ ชูรส รสดี สามสหายของเฮาเหมือนเดิม จากใส่เครื่องปรุงลงไปเรียบร้อย ใส่หมากแข้ง มะเขือ หัวฝักยาว และลูกโดดลงไปเลยนะครับ หลังจากใส่หมากแข้งมะเขือลงไปเรียบร้อยแล้วก็คนให้มันเข้ากันจักหน่อยหนึ่งนะครับ จากนั้นจะรอหมากแข้งมะเขือให้มันสุกเลยนะครับเนาะ หลังจากหมากแข้งมะเขือเริ่มจะสุกเรียบร้อย จะขาดสิ่งนี้ไปบ่ได้เลยนะครับ ก็คือข้าวคั่ว ถ้าขาดข้าวคั่วนี่ก็บ่แม่นห่อนึ่งไก่เลยนะครับ ข้าวคั่วของกู้กันเลยนะครับ ห่อนึ่งไก่นี่ นักใส่น้อยก็แล้วแต่ชอบของแต่ละคนเลยนะครับ แน่ๆ นี่นะต้องเยียะให้มันแข็งๆ มันบ่แข็งนี่นะ ถ้ามันมีน้ำนี่มันจะห่อยาก จากใส่ข้าวคั่วลงไปสักกำหนึ่งแล้วจะคนให้ข้าวคั่วมันใกล้มันสุกกันก่อนเลยนะครับ ถ้ายังบ่แข็งแต๊ๆ นะครับ ใส่ข้าวคั่วลงไปเรื่อยๆ นะครับ จนให้มันแข็งๆ บ่อั้นมันจะห่อยากนะครับ จากข้าวคั่วเริ่มอืดเริ่มใกล้เรียบร้อย ผมจะใส่ใบมะกรูดลงไป บอกเลยว่าสูตรนี่สูตรเด็ดสูตรลำเลยครับ ห่อนึ่งไก่สูตรนี่ เอาแม่มกินนี่ยังติดใจเลยนะครับ ผมก็ติดใจตรงที่มันมีตูดนะครับ บอกเลยว่าตูดไก่พันธุ์นี่นะอย่างลำเลย จะปิ้งจะย่างจะมาเยียะแบบนี้สุดยอดตอนนั้น นี่ผมอาจจะห่อใบตองบ่งามอย่างน้อยหนึ่งนะครับ ที่ว่าใบตองของเฮาอะมันมีน้อยเดียว โครงไก่หกโครงนี่นะได้ประมาณหลายห่ออยู่นะครับ ประมาณสี่ห้าห่อเลย บ่หมดนี่ผมแบ่งให้คนนั้นคนนี้จนหมดเลยนะครับ น่าจะเอาไปใส่ไหซึ่งนึ่งสักกำหนึ่ง นึ่งไปสักจำลำหนึ่งแล้ว ห่อนึ่งไก่ของเฮาก็เริ่มสุกพอดี สุกบ่สุกก็ดูตี้ใบตองเอา ถ้าใบตองสีจ้ำๆ แบบนี้ก็ถือว่าสุกเรียบร้อย จานก็ประมาณนี้แหละครับ ห่อนึ่งไก่ เลยว่าเมนูนี่นะเข้าหมดเกลืองแอป ลำเลยนะครับ นี่ผมตำพริกนี่นะ บอกเลยว่าพริกกระเด็นเข้าแขนนี่นะ อย่างฮ้อนเลยนะครับ ไผพริกนี่นะ จื้อว่าห่อนึ่งนี่นะ ลำหมดนะครับ บ่ว่าห่อนึ่งหยังกะจ้าง นึ่งอันนั้นก็ซ้ำเหมาะเหมือนกันนะครับเนาะ เอาลงบ่ได้เนาะ มันเป็นสัตว์สงวนนะครับ นึ่งอันนั้นนะบอกเลยถือว่าเด็ด ถือว่าลำเลยนะครับ วันนี้ห่อนึ่งไก่ก็อย่างเด็ดอย่างลำเลยนะครับ มีโอกาสนี่พี่น้องหลายๆ คนต้องจัดนะครับ นี่ก็มีลูกโดดโตย ขาดใบยอไปอย่างหนึ่งก็บ่เป็นหยังครับ แบบนี้ก็ลำเหมือนเดิม ตูดไก่เอามาห่อนึ่งแบบนี้มันคือเดอะเบสเลยนะครับ ทางนี้นะมันอ่อนไปหมดเลยนะครับ เคี้ยวทั้งกระดูกก็ได้ โครงไก่มาเยียะห่อนึ่งไก่แบบนี้บอกเลยว่าอย่างลำ มีโอกาสพี่น้องหลายๆ คนลองเยียะห่อเด้อเมนูนี้ ราคาถูกแล้วก็ลำโตยนะครับ ลองไปจัดเลยนะครับ